코골이보다 더 무서운 건 이갈이 장치 관리예요. 우리 남편은 이갈이가 심해서 교정기를 착용하는데 아니 매일 입에 들어가는 장치를 그냥 물로만 헹구고 있더라고요. 저는 교정 경험이 있어서 지금도 유지 장치를 하는데 구강 장치는 위생 관리를 안 하면 찝찝함이 바로 느껴져요. 그래서 제가 추천한 게 덴티미 클리너. 덴티미는 구강장치 위생관리를 위해서 하루에 한 번 5분 세척 루틴을 제안해요. 이게 바로 클리너 115 세척이에요. 덴티미 클리너로 5분 루틴만 지키면 끝! 코골이 해결은 어려워도 구강장치 위생은 하루 5분으로 바꿀 수 있어요. 이갈이 장치나 유지장치 사용하시는 분들 오늘부터 115 루틴 같이 시작해요.